이번 영상에서는 급성기관지염의 현상, 원인, 주요 증상, 예방 및 치료법에 대해 알아보겠습니다. 급성기관지염이란 급성기관지염은 기관지의 염증으로 인해 기침과 가래 등의 증상이 나타나는 호흡기 질환입니다. 주로 바이러스 감염에 의해 발생하며 대개는 감기와 유사한 증상으로 시작됩니다. 원인 급성기관지염의 주요 원인은 다음과 같습니다. 바이러스 감염 감기를 일으키는 리노바이러스, 인플루엔자 바이러스 등이 대표적입니다. 세균 감염 드물게 세균에 의해 발생할 수 있습니다. 환경적 요인 담배 연기, 공기 오염, 화학물질 등의 자극에 의해 기관지가 민감해질 수 있습니다. 주요 증상 급성기관지염의 주요 증상은 다음과 같습니다. 기침 초기에는 마른 기침이 나타나며 이후 가래를 동반한 기침으로 발전할 수 있습니다. 가래 투명하거나 희미한 색에서 시작하여 감염이 진행되면 노란색이나 녹색으로 변할 수 있습니다. 호흡 곤란 숨이 가쁘거나 쌕쌕거리는 소리가 날 수 있습니다. 흉통 기침으로 인해 가슴 부위에 통증이 발생할 수 있습니다. 전신 증상 미열, 피로감, 근육통 등이 동반될 수 있습니다. 예방 및 치료법 급성기관지염의 예방과 치료를 위해 다음과 같은 방법을 고려할 수 있습니다. 충분한 휴식과 수분 섭취 몸의 회복을 돕고 가래를 묽게 하여 배출을 용이하게 합니다. 해열진통제 사용 발열이나 근육통 완화를 위해 아세트아미노펜이나 이부프로펜 등을 복용할 수 있습니다. 기침 완화제 기침이 심한 경우 증상 완화를 위해 사용될 수 있습니다. 항생제 사용 대부분의 급성기관지염은 바이러스에 의해 발생하므로 항생제는 효과적이지 않습니다. 그러나 세균 감염이 의심되는 경우에는 의사의 처방에 따라 항생제를 복용할 수 있습니다. 금연 및 공기질 관리 흡연을 피하고 실내 공기를 깨끗하게 유지하여 기관지에 대한 자극을 최소화합니다. 손 씻기와 개인 위생 바이러스 감염을 예방하기 위해 손을 자주 씻고 기침이나 재채기 시에는 휴지나 팔꿈치로 입과 코를 가립니다. 급성기관지염은 대개 1에서 3주 내에 호전되지만 증상이 지속되거나 악화되는 경우에는 의료 전문가와 상담하는 것이 중요합니다.